မင်္ဂလာပါခင်ဗျာမော်အစီအစဉ်လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်တင်ကြတင်ဆက်ပေးမယ့်ပရာလောကဇာလံကတော့လောဘရဲ့အထိုးကောင်းတဲ့တရားဆိုရဲပရာလောကဇာလံကိုတင်ဆက်ပေးသွားတော့မှာပဲဖြစ်ပါတယ်စေဘီယောသားထင်ကျော်အလက်ယောသားလှဖေတို့ကတငငချင်းနေဖြစ်ကြတယ်ယောချင်းမတူဘဲနဲ့ဝါသနာချင်းတူပြီးတငငချင်းဖြစ်ရပုံကအနှင်းငယ်တော့ထူတယ်သူတို့တငငချင်းစားဖြစ်ပုံကဒီလိုအလှယောသားအဲ့ဒီဖျားပွဲမှာလဝိဝါဒနာရှင်တွေအတွက်ရိုးရလဝိပွဲကိုကျင်းပပေးတယ်အလှယောဖျားပွဲမှာလဝိဝါဒနာပါရင်ဘသူမစို့ဝင်ပြီးတော့ထိုးတက်နိုင်တယ်ခေါ်ဘကလူကြီးတွေနဲ့ပွဲအစဉ်တွေတွေစီကိုစိုက်ရင်ပေးလိုက်ရင်ဝါဒနာရှင်တွေအချင်းချင်းကျွမ်းကျင်သူတွေချင်းချင်းချန်ပီယံတွေချင်းချင်းတွဲထိုးပြီးတော့ထိုးတက်ခွင့်ရှိတယ်အဲ့ဒီပွဲမှာနိုင်တဲ့လူကအတန်းစားလိုက်တတ်မှတ်ထားတဲ့စုကြီးကိုရရှိတယ်ရှုံးတဲ့သူကဘာထိုးကြီးမှမရဘူးနောက်ရက်မှရှုံးသူရောက်နိုင်သူကပြန်ထိုးတတ်မယ်ဆိုရင်ထိုးတတ်နိုင်တယ်ထင်ကြတဲ့လှဖေတို့ကဖျားပွား9ရက်လုံးနေတိုင်းစီရင်ပေးပြီးတော့ဝင်ပြန်ကြတယ်ထင်ကြကဖျားပွား9ရက်မှာနှစ်ကြိမ်တိုင်းနှစ်ကြိမ်ရှုံးတပွဲတည်းရေလှဖေကနှစ်ကြိမ်တိုင်းတပွဲရှုံးနှစ်ပွဲတည်းရရှိခဲ့တယ်နောက်ဆုံးညမှာတော့ထင်ကြတဲ့လှဖေတို့ထိုးတတ်ဖို့အတွဲတွေနမဲထွက်လာတဲ့ခါမှာတူနေကြတယ်ပွဲက၅ကြီထိုးတက်ရမယ်ထုံးစံတိုင်းပဲနိုင်သူကစုကြည့်ရမယ်တရေကြပါကစုကြည့်ကို၂ရောက်ခွဲယူရမယ်ထင်ကျွန်တော်လှဖီတို့တွေ့လဲတချီပီတချီထိုးတက်ခဲ့ရတူတာလိုက်ကိုတာလိုက်နဲ့နောက်ဆုံး၅ကြီသာပြေးသွားတယ်ဘသူကမှလှဲမသိနိုင်ခဲ့ဘူးဒါကြောင့်စုကြည့်ကိုတဝက်စီခွဲယူရန်တရေဖြစ်တိုင်းတွေကတတ်မှတ်လိုက်တယ်၂ရောက်သာရိုသေနှုတ်ဆက်ပြီးတော့စင်ဘောကဆင်းနေကွေးမြင့်ကိုရောက်တော့နှစ်ယောက်သာဆုံးမိသွားတယ်။ကိုလဖေခမရတော့ဘလို့ထင်လဲမသိဘူးဗျ။လက်ဝဲကြီးရဲ့ပရိသတ်ကကျုပ်နိုင်တဲ့မာရဲနဲ့ဒိုင်းတွေမျက်နှာလိုက်ပြီးတရေပွဲပြတာလို့ပြောတဲ့ကြားခဲ့တယ်။ဒိုင်းတွေမျက်စိမှောက်သွားတာဖြစ်မယ်။အမှတ်စနစ်ရဆိုရင်တော့ကျုပ်နိုင်ရမှာ။ဩကိုလူကကိုယ့်ကိုအတော်လေးကိုအထင်ကြီးတဲ့ပုံပဲ။ကျုပ်ကညာပြီးထုံးနေတာဗျ။နောက်ဆုံးရမလို့ဘသူဘသူမှအနာတရားမဖြစ်စေချင်ဘူး။အဲ့ဒါတော့မဖြစ်နိုင်ဘူးဗျလက်ဝဲပွဲမှာတယောက်နဲ့တယောက်ရင်းနှီးကျွမ်းဝင်မှုမရှိဘဲနဲ့ညတာထိုးတယ်ဆိုတာမရှိနိုင်ဘူးကျုပ်ကရှိခဲ့တယ်ဘာကြောင့်အတက်ပြောနိုင်တာလဲကျုပ်ကဖေးမြောင်ရေးကော်မတီဝင်ဦးတောင်စီကလောင်းညက်ယူထားတယ်ဘာပြောတယ်သူကတရေကြောင်ထိုးပေးရင်ကျုပ်တရေထိုးလို့ရမယ်စုကြည့်ထက်နှစ်ဆပေးမယ်တဲ့အဲ့တော့ခမားလေးစုကြည့်ရကျုပ်လည်းမမျက်တွေရလိုက်တယ်မဟုတ်ဘူးလားလာဗျာကျုပ်ကိုအမြင်ရှင်းစမ်းမှာစိတ်ဆိုးမနေပါနဲ့ဗျခမားကိုကျုပ်အရက်အဝါတိုက်ပါမယ်နေပါဦးခမားစကားအတိုင်းဆိုကျုပ်ကလူလျှော်ဖြစ်သွားတာပေါ့ဟုတ်လားဘာဆိုင်လို့လဲခမားကတရေကြအောင်ကျုပ်ကိုအတင်းဖိမထိုးဘဲနဲ့အလျှော့ပေးထိုးတဲ့သဘောဖြစ်သွားတာပေါ့ဟုတ်လားကျုပ်ကအစွမ်းကုန်တိုက်ခိုက်ထိုးတက်ချင်တာခမားလည်းအခုလိုလုပ်ထားတယ်ဆိုတော့ခမားကလည်းဗျာပြီးသွားတဲ့ကိစ္စကိုမဟုတ်သေးဘူးကျုပ်မကြည်နဲ့ဘူးအခုအပြင်မှာခမားနဲ့ကျုပ်ထိုးမယ်မှောက်တဲ့အထိထိုးကြမယ်ကျုပ်ရှုံးနေရင်ရတဲ့စုချင်းဝင်ခမားယူသွားခမားနိုင်ရင်ကျုပ်ကဘာပေးရမှာလဲဘာမှမပေးနဲ့ကျုပ်မရှုံးဘူးဆိုတာပြချင်လို့ကဲပါဗျာကိုထင်ကျော်စိတ်လျှော့လိုက်စမ်းပါနောက်တစ်ခါခမားနဲ့ကျုပ်ဆုံခဲ့ရင်လောင်းချင်းမယူဘဲနဲ့အနိုင်ထိုးတတ်ကြမယ်ဒီတစ်ခါတော့အကျွေးတို့တတ်မှတ်လိုက်စမ်းပါခမားနဲ့ကျုပ်မေးပြဆွေးပြတစ်ခွက်တစ်ပလာလောက်တောက်ရအောင်လာဖျားကျုပ်တိုက်ပါမယ်ကိုထင်ကျော်လည်းမကြည်နဲ့ပေမဲ့ပြဿနာမဖြစ်ချင်တဲ့အတွက်ကိုလာပြေခေါ်ရာဖျားပွဲကျင်းပနေတဲ့ကိုင်းနဲ့အတော်ဝေးတဲ့နေရာမှာရောင်းချနေတဲ့ရက်ပုံးဆိုင်ကိုလိုက်သွားတယ်။အဲနောက်အရက်တောင်းရင်လည်းစကားတွေပြောကြရတဲ့ဦးနဲ့တူခင်မင်းသွားကြတယ်။ကိုထင်ကျော်ရွာနဲ့ကိုလာဖေတို့ရွာကတရွာနဲ့တရွာသုံးမိုင်ခန့်သာဝေးကွာတယ်။မကြခင်မှာနှစ်ယောက်သားဆုံပြီးလက်ဝဲပွဲကျင်းပရာကိုတရင်စုံစမ်းပြီးတော့နှစ်ယောက်သားသွားပြီးထုတ်တက်ကြတယ်။တယောက်ကနိုင်ပြီးတယောက်ကရှုံးခဲ့ရင်ရတဲ့စုချင်းငွေကိုခွဲယူကြတဲ့ထီတော်ခင်မင်းရင်းနေသွားကြတယ်။သူတို့က25နှစ်သာရှိသေးပြီးလူပြိုလူလွတ်တွေရှိကြတယ်။သူတို့နှစ်ယောက်တူတူရှိခဲ့ရာလှဖေတယောက်ထင်ကျော်တို့ရွာသူနဲ့ချစ်ကြိုက်ပြီးတော့မကြခင်လက်ထပ်ခဲ့တယ်။လှဖေအိမ်တော်ကြပြီးထင်ကျော်ကရေးစားတာမရှိသေးဘူး။သူတို့နှစ်ယောက်ကရွာသားတွေလို့ဖြစ်တဲ့ထင်းခုတ်ဝါခုတ်လေယာလုပ်ကိုဘာတစ်ခုမှဝင်မလုပ်ကြဘူး။နေစုံလှည့်ပြီးတော့လက်ဝဲထိုးတတ်တဲ့အလုံးနဲ့သာအသက်မွေးဝမ်းကြောင်းပြုခဲ့ကြတယ်။နှွေရာသီရောက်ပြီးဆိုရင်ဖျားပွဲအလှုပ်ပွဲတွေမှာလက်ဝဲယုံတွေတိုးပြီးတော့လက်ဝဲပွဲတွေကျင်းပကြတယ်။
มองลูกมีกินลูกมีอาสงนี่ทายาเย็ดที่ตาเรมูดูเลยแล้วเวก็คลีลูกจีไม่มาเรื่องอารมณ์นี่ปะว่าแต่หน้าป้าจ้าเรยองไว้ส่วนเลยยองพี่ยองเชียงอาพี่จ้าเรตอนนั้นยังดูเนี่ยมูกะลงไปแล้วเวยองทัวร์ก็จิมาจ้าพี่ยองด้วยมาทุกท่านเสียงเป็นเลยมาเลยปรีดตัวเลยแล้วเวก็จีบุสบกงพอดีแต่ยองลงก็นั่งขึ้นไปทายาเลยสบกงนี่บอกกันทายไม่ได้แล้วเวทุกท่านเวก็จีอาเร แต่เจ้าอยู่ในมาวาร์ในคอมนั้นก็ทบิทาร์เลยอาจารย์ตั้มมาเช่นไม่ใช่บุชินังก็จีรุยันสอสออยู่ในวันนี้ในยาอุยนาลูเร่แต่เจ้าอยู่อาจีเดมาสอยน้อแล้วว่าอยู่ในก็ใครมาทุราเร่ลูเล่ย์ไปพี่รองสุโปรีเพียงไม่มีรู้มีตาในรูในเมื่อเดือนสิงคโปร์เชียงเลยยองตัวพี่จ้าเร่ทั่วจีนตุลีกาเล่เชนี่ยังเวทเดินส่งจำบีโร่ลายเอาทั่วตาจ้าเร่ไหนงั้นเจ้าแล้วว่าตมาริกาไอ้ที่เจ้าพยาพยากันในวีสิงคโปร์ทั่วแต่เน่ นั่นไม่ยากเท่าโบโจจาราดูดีพี่เดนี่เอาแต่เล่าบทเรียนสอนนบีอเมริกาอยู่ยี่วารีไล่ทุตจาร์เดแต่หนูจะสอนน้องทุตบียาร์เดสุจิงวันเน่โม่ข้ามาทันสานให้เน่อามือเดเสกุตาอย่างลอยเย่เสกุตาเดตัวนี้เอาได้ชาบยังบดีเน่อตัวยาบิทุตจาร์เดพยาบอยยาดูดีมาทุตเมตุรุยมีอะไรจ้าตัวนี้เอาต้องยาดูเวซิตาทุตคุณยาร์เดน้องสาวชิมาโร ลาบีตัวนี้ยังยาเลยชัวโก้เล่นในเปียโนก็ยาเลยเอ็งก็ยาวไปตัวนี้จ้ารอตัวยังมีลาบีเต็มสองตัวเลยเอ็งน้องจ้าร่าตอนนี้ขนาดสิ่งเดียวลาบีสองตัวรอตัวนี้มาตาตมีเดียวมาไม่ใช่บุถึงจ้าเลยแล้วไปทบทวนไม่ใช่เลยด้วยแต่ชายอยากเล่นบอลเลยกูเต็มตัวไปด้วยบุอยากให้น้องอาศัยน้อในเอาตาพลาวเววีแต่ในยาร่าเน่ตัวไปยังตัวจ้าเลยอากูใช่ไหมชัวเน่เต็มมือเดียร์ยาดีตากู แล้วไปทุยน้องไม่ยอมพี่ดอกบุถ้าจะแล้วไปบอกกูดีกว่าทำให้มันเลิกดอกไปไม่ว่าเรื่องเล่งเงาเลยเลยยากันแล้วกูตาหัวยังเลิกกันเนี่ยไอ้หลงนี่ลายเนี่ยกูเทียนจ่อเลยตัวอยู่เนี่ยไม่ว่าขังวีเลยแต่นี่กงตุนเนี่ยชิจัยแค่เลยแต่นี่กงยังว่าตัวหลาดทุยเนี่ยเทียนจ่อรู้ชิจัยแค่พี่ดอกในอารมณ์เนี่ยแกอารมณ์อาดาจ้าอย่าไปมาตาเชิงดูจ้าเลยอย่าชินายกันอยู่ว่าก็ทั่วพี่ดอกไม่เนี่ยเสกันเช่าตัวเองชี้อาดูหลาดทุยดู นี่เดียวกูยาวเดไอ้ลูกตัวยาแล้วอย่างเปลี่ยนสมองกูกูเป็นยี่ดีเกินสิเดแต่เนี่ยสั้นๆหลายอย่างเลยอากูพี่รอเทียนจอยว่ากันนี่เชื่อตัวยาวกูทั่วเลยไอ้เจ้ามากูกูเป็นยี่นากูยาวกูกูเป็นมังกรยิ่งคะแนนที่ส่งเดียวคงเส้นอากูเทียนจอยเดียวดูเลยยาเลยเฮ้ยขมยาลาลาบีกูลาบีขมยากระติบีบีเลยงานดีกว่าแต่ยาลาบีเลย รู้ว่าเราง่าเมเน่แล้วไอ้ทัวร์ทัวร์ไปเลยกว่าพาเลยเมงาก็เมเน่ไปละงาก็เตยลาไปเลยกว่ามันไม่ว่ากูกว่าเมนตีตัวไปมาเมงกูดูเลยยาลูกอ้างเอาไปไม่ได้งาก็ไม่ได้ทาบาร์โรเมเน่ดูนี่แกเนี่ยไม่มาสู้เมนตีต้องตั้งที่ต้องมาพี่เดบุอะกูน่าเรียนอยู่ตัวไปงาก็ที่กองมาจ้างกูมาจ้าจะมึงกว่าเมเน่ยิ่งใจยานี่ไปงาเรามาพิสิเนกว่าท่านเอะกูไม่ยิ่งใจเนี่ยด้วยมันรู้ต้องมาไม่เข้าละ เอาเด้น้องกูเลยมาจ้ามาจ้าต่อมางาที่มาเนี่ยเปลี่ยนเองกว่าแต่เชงงาเมย์เนี่ยงาแล้วไปบริตัวไปรอไล่ทุกตันนี่ละเมย์เรนนี่ยาเลยเอ็ดอาจารย์เมย์ที่แรงงายี่จ้าเนี่ยด้วยตัวเองงาเนี่ยแล้วไปทุกตันไปมาเมย์ก็ตัวกันพิมพ์เองงาก็เมย์ก็เจ้าอย่างมาละเมย์งาก็รู้อย่างสองท่าลูกมันเจ้าทับเขาละเมย์งาสนาก็สั่งจีเมย์ใส่หนอที่มาจีไรแต่ยังถ้าเป็นสกัดสาวนั่นเอง ตะโกนลงมวยมีเนี่ยทว่าละก้าลุยยัดแทบพี่พี่มีนาเดลูยกเลยจ้องหน่อยตัววารอลาพีตัววารอกว่าไม่เย็นนักกูยกกบเช่าได้ป่ารอกงานไม่เนี่ยแล้วไปทุ่มไปสุดเลยทุ่มมาไม่ดีลมมาบอกว่าไอ้ลูกเบียวบีรอนักกูมูลาเหยียบกบเป็นยังตัวเลยเทียนจ่อเลยแต่ยังลาพีจีเนฟูแล้วไปกดทุ่มตายเลยอดโดนทุ่มตาพีมาเก๋ไม่เลยตัวเสียชีดตัวรอกงานเลยมองเนี่ยบีน่าอยู่หรอไม่ไม่งานมองลูกน่าอยู่เลย งาก็งาอีสากูดูบทตัวยามาช่วยแต่จะช่วยในกว่าสิบเหี้ยวเก่าในบีไอ้เล่าตาเปียวบีรอชิดตัวเสียกูทั้งหลายน้องนี่มันนายเอาดอชิดตัวนั่นตัวยังยากคนไหนขึ้นมาทักแค่เพียงนี้ตัวเป็นนายกูยาวตัวเป็นยี่เอากันแล้วก็มองขึ้นแต่ตรงนี้จะเล่าจ้าบีรอไอ้ที่ตันนี่ดูตัวเอล่าไปก็มีอาเป็นนี่ไอ้น้าตัวเอล่าไปจีนนับผู้แล้วไปทุยอะไรตัวจีนนับผู้ตัวเป็นยี่บอกเพียงแต่ต่อมาเทียนเจ้าเลยชิดตัวเสียกู
ไอ้เลวชิดตูเนี่ยตัวยันตัวได้ขาดไอ้ทุยาแบบยาลาได้ขาเทียนจอเส้นยาลาได้ชิดตูยาวกว่าตัวผู้เลยดีแต่แล้วไม่ใช่เดิมเขาละดีแล้วงานเลยพี่ดอกแต่ชาแล้วงานไม่ใช่บุช่องเลยไม่ยาไปตัวนี้อะไรน้อยที่มาดอกชิดตูสิมาตัวที่ไปดีแต่แย่กว่านายมีส่งมาไหนไหมเสียที่เอาชาทลายได้อาทิตย์ไม่สวยเนี่ยลูกจีดูส่งตรงยาเสียที่เอาทางของยมยาไปเรื่อยได้เทียนจอเลยไอ้ที่เสียที่กูยาวทางเนี่ยโจจังเปียวเปียวไปแล้วไอ้คนนี้ดาวเนี่ยแกป้ามามาซวยเนี่ยเขาได้ชิมเงินกูตาเย่เลยไปมาซวยถ้าซวยตาเย่ผิดตัวเปียวไปแล้วมาเปียวไหนนอบูเทนจอเลยชิมเงินยากแกไปแล้วเช็ดตัวเนี่ยตัวยาเนี่ยคนไหนมาทลายเลยท้องนาได้ไหมแล้วก็มองขัดแตงกูจ้าไปแล้วตาเย่ลาไปเนี่ยเราไปทุยอะไรไอ้เนาะตาเย่ลาไปก็เงินเราไม่รอเลยเป็นกูชิมเงินสุดเลยชิมเงินอ่ะลาบีเลยไปมาส่งมีจานเนี่ยแต่ยังลาบีแต่ละงานเนี่ยสิ่งตัวจีจะของเปียกหน่อยเลยสิ่งตัวจีก็เองก็สวยเลยไอ้น้องสิ่งตัวจีก็ตีหัวมันตัวเท่าตัวเลียขอตัวเลยสิ่งที่เนี่ยสิ่งของไปใจเดสิ่งมือท้าตัวเสียอยู่อาศัยงูส่งจานตัวยาวไปรอสิ่งตัวจีใจเดยันนี่สิ่งจีใจไปเองเป็นอะไรเองสิ่งจีเอกมาผู้ยองสูบเบียร์แต่ยังไม่ละวันเองสิ่งจีใจเดขาดายนายเนี่ยขาดคำยาเลยสิ่งใดพูดทุเรศก็เลวไปเช่นเลวไปเหมือนทุเรศที่จะยึดสิ่งที่ยังสิ่งของใดไปจากนี่น่ามาชีเดสิ่งไม่มีตัวเลยสิ่งที่ยังสิ่งของใดเดลิทารีเจ้าอะไรแต่ในนี้บางแง่สิ่งที่เนี่ยที่จะดูเลวไปรอเลวไปบ่อยสิ่งที่ยังใดบ่อยเสียเลยตัวไปรอสีว่าชาเกเรที่จะก้าวไปเช่นที่เองเราไม่ชาเดบุแต่ยังสิ่งใดบ่อยคือมาสิ่งที่เลวไปมาชีทารีชิมังกุ้งอ่ะแต่พอเสียจงเนี่ยเชื่อมีบีโร่เปลี่ยนลุงนี่เพี้ยตัวเลยแต่ลุงเนี่ยอะไรอยู่อากาศเสียจีก็อันนั้นใต้ไข่ในนาจาหลังจีในเนี่ยงูกูอยู่บีอยู่อากูเปลี่ยนอะไรน้าไปยาวเด็กอ่ะเสียจีก็เลวไปมายาบีใต้เนี่ยปูบีโร่ยาพี่เลยแต่เดลี่ตาเจเนี่ยเสียจีเลวไปงาชิมังกุ้งอ่ะเพี้ยตัวเลยอะไรก็อันนั้นพวกก็เลวตัวเลยเสียจีเลยเสียพี่ก็ตีลาพี่พี่กูเปลี่ยนเปลี่ยนบีโร่哥哥被你欺负变孬嘞，老年没人拿嘞，手机哥杀绝没手工嘞，手机其他哥天朝要来嘞，嘿，手机多钱没洗掉不？对面老阿大妈年年嘞，去叫那个棉被罗都包包大嘞，哎，天子爷变皮大皮，伢家喏，伢呢老会偷伢他们的猪嘞，弟弟家去买碗汤没收养嘞，伢哥拿皮干嘛么好不？老会偷出来嘞，偷伢阿妈包嘞。天朝嘞，谁记得嘞？就个票又比了，哎，某个票在哪里？然后到，唐山站七栋那么对了，差别票路，对比了，当晚是个票员出哪里？没话的个嘞，但我都差别票路，伢把端一些些，哎，某特别是个票奶奶生活要哪里？大家，伢超奶个干嘛？谁来出哪里？哥哥们要要到，爷爷个对谁认得你的？ข้าเรียนจานในจานลักขมังขัดตังก็ไม่ใช่หรือทุกท่านเนี่ยถึงบีโร่แต่เป็นหม่อมจีบีโร่เทียนจอลักขมังพียงเงินขั้นไรเด้ให้ตั้งเงินลาบีแล้วไอ้ทุยองกว่าเส้นอะไรงาเส้นนี้พี่เนี่ยบีตัวพี่ตั้งเงินยาแล้วไอ้ทุกองลูงาที่ตัวเจ้าเนี่ยบีฮะพี่มาพี่อะไรตั้งเงินถ้าสู้งาตัวพี่กว่าเอ้ถ้าสู้งาไม่เนี่ยแล้วไอ้มาทุเราบีกว่าไม่ใช่ตัวสิ่งก็เสียชาเลยชาตัวพารอไอ้น้ามาเราเทียนจุดได้ยาวชิดตรงเนี่ยดูได้ไรน้องเสียไม่ใช่เราไปเนี่ยเสียชาเลยชาตัวอะไรทีมาได้ไหมจะน้องเทียนเสียปีกันเลยพระเราการแสดงปีสองมาบีน้าทางตรงไม่สวยมากเลยกูเสียเนี่ยพี่อาเจ้ามาเชียงตาเรามุ่งเจ้าบ้านดีขมิ้น